สบายดีพี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพ่อแม่พี่น้อง พ้อกันยามเช้าๆของวันที่ 8 เดือน 5 2026 พี่น้อง ตูบนี่ก็มีคนนอนเด้อพี่น้องมื้อนี้ ตูบไต่นี่เนาะ มีคนนอน ก็คือเขยหล่า น้องสลา แล้วก็น้องกรเนาะ เมื่อคืนนี้ไฟดับพี่น้อง ไอ้ฝนตกฟ้าฮ้อง ไฟดับแต่ 6 โมงแลง จนตอนนี้ 6 โมงเช้า ยังบ่ทันมา ไฟดับ 12 ชั่วโมงเลย ยังบ่ทันมา นอนในฮ้อนแฮง เที่ยงคืนพากันย้ายออกมานอนอยู่ตูบ จั่งได้นอนหลับ ไฟดับแล้วฮ้อนฮ้อน ฝนตกหากแต่ฮ้อน ได้ย้ายออกมานอนอยู่ตูบ สามพ่อแม่ลูก ตอนนี้ยังบ่มาเลยไฟ นอนอยู่ใน ลูกชายก็ติงไปติงมา เที่ยวแต่ลุกนั่งหมอหวด เหงื่อเต็มหัวเปียกหมด เสื้อผ้า จนได้พาออกมานอนอยู่นอกเนาะ จั่งได้นอนหลับอยู่นอกแล้ว ไคแน่มันเย็น ฝนตกก็บ่ได้แฮงปานใดดอก พอดีเฮ็ดให้ไฟดับ คันสิตกแฮงก็บ่แฮง น้ำแถวไฮ่นาก็บ่มี พอแต่เฮ็ดให้ไฟดับแล้ว โอ้ ฮ้อนนะเดียโล แบบว่าน้ำบ่หลายเด้ มันตกบ่อันนั้นปานใด มีแต่ฟ้าฮ้องที่แฮง บัดฝนน่ะธรรมดา บัดนี้อายความฮ้อนมันขึ้นมา นอนก็บ่ได้อยู่ใน บ่สะจ่อยไปนอนหลับเฉย เฒ่าก่อนเรานอนบ่หลับ เที่ยวแต่ลุกมานั่ง จนได้พาออกไปนอนนอกจั่งได้หลับ ซุ่มอยู่ แต่ว่าไคก็บ่ตก แต่เสียแต่อย่างเดียวแล้วมันไฟดับนี่แหละ เบิ่งอ้อยก่อน มันออกแล้วบ่ เริ่มออกแล้วเนาะ นี่ เป็นยอดขึ้นเลย กำลังเป็นยอดขึ้น พอแต่ดินลายตกก็ได้ คือว่าตื่นมาสิมีน้ำเต็มไฮ่เต็มคัน อันนี้พอแต่ดินลาย ไถนาบ่ได้แล้ว มันแข็ง ในคลองยังบ่มีน้ำเลยนะ คันอันแห้งก็พอมีแหน่ ตะลุกตะลิกแถวนี้ นี่บ่มีจักติ ตกพอดีไฟดับซื่อๆ พี่น้อง โอ้ย ฝนก็ได้ ปีนี้บ้านเฮานี่ โอ้ ฝนตกแบบ ตกแต่ละเทื่อนะ บ่คือจักเทื่อ บ่มีน้ำมีใน ตกแต่ละเทื่อ คันแม่นมันตกแฮงนี่ เห็ดเฟืองออกแล้วนี่ เริ่มถืกกลิ่นเฟืองเน่า ฝนมาอีกแฮงๆ นี่ โอ้ เห็ดเฟืองน่าสิออกบัดนี้ ตอนนี้ถืกกลิ่นอยู่ แต่ยังบ่ทันเห็นมันออกเนาะ เดี๋ยวลงท่งก็บ่มีน้ำบ่มีหยัง ในสวนที่ยังกินได้ก็คือหมากถั่ว เป็นตลอดเลย คุ้มสุดๆ พี่น้องเอ้ย ถั่วนี่เนาะ เป็นตลอด พอได้ตำ แต่ก็ผักอีตู่เนาะ เป็นตลอดคือกัน คลิปนี้ก็ขอลาไปเพียงเท่านี้ก่อนเด้อพ่อแม่พี่น้อง ขอบคุณทุกคนที่ติดตามรับชม พ้อกันใหม่คลิปหน้ากับเขยหล่า สบายดี